హల్లెలూయా! దేవునికి స్తోత్రం. క్రైస్ట్ ఫాలోయర్స్ నుంచి యేసుక్రీస్తు నామంలో మీకు అందరికీ ప్రైజ్ ది లార్డ్. కీర్తనల గ్రంథం 55వ అధ్యాయము 22వ వచనం. నీ భారము యెహోవా మీద మోపుము, ఆయనే నిన్ను ఆదుకొనును. నీతిమంతులను ఆయన ఎన్నడును కదలనీయడు. దేవాది దేవుని బిడ్డలారా, దేవుడు మనతో మాట్లాడుతూ ఉన్నాడు. మన భారాలు భరించలేక మనం అలసిపోతాం. ప్రభువా, నా వల్ల కాదు, ఇంకా తొలగించు, నా బ్రతుకు వ్యర్థం, నా చేత కాదు అనేసి దేవాది దేవుని సన్నిధిలో మనము విలపిస్తూ ఉంటాం. అయితే జీవం గల దేవుడు, సర్వోన్నతుడైన దేవుడు మన విషయంలో కార్యం చేసే దేవుడు. ఏ భారాల కింద మనం, ఆర్థిక భారాలు, కుటుంబ పోరాటాలు కదా, కొంతమందికి బ్రతికే భారం అన్నట్లుంటారు. వీటన్నిటి మధ్యలో దేవుని కృప, దేవుని దయ, దేవుని వాత్సల్యత మన పైన నిలుచుండి మనం నడుస్తూ ఉంటాం. కనుక దేవాది దేవుని బిడ్డలారా, ప్రభు మన భారాలన్నిటిని తొలగించి ఆయనే మనల్ని ఆదుకుంటాడు. నీతిమంతులను ఆయన ఎన్నడూ కదలనీయడు. మనకు శ్రమలు రావని కాదు, శోధనలు రావని కాదు, నిందలు రావని కాదు కదా. మనుషులు కుతంత్రాలు పన్నేవారు, మనను అణగద్రొక్కాలనుకునే వాళ్ళు, మనకు కీడు చేయాలనుకునే వాళ్ళు, మన ఆశీర్వాదాలు దొంగిలించాలనుకునే వాళ్ళు, మనను తొక్కి వాళ్ళు పైకి వచ్చి లాభపడాలనుకునేవారు, రకరకాలైన ప్రజలు మనం ఈ లోకంలో ఎదుర్కొంటూనే ఉంటాం. అయితే జీవం గల దేవుడు మనతో ఉన్నాడు. ఆయన పరిశుద్ధుడు, వాత్సల్యపూర్ణుడు. ఆయన మనకు చాలినవాడు. ఆయనే ఆదుకునే దేవుడు. ఆయన ఎప్పుడు కింద పడనీయడు. ఆయన ఎప్పుడు శత్రువు ముందు ఓడిపోనీయడు. ఆయన ఎప్పుడు చెయ్యి విడిచిపెట్టాడు. కనుక దేవుని బిడ్డ, ధైర్యం తెచ్చుకుందాం. దేవాది దేవుని ప్రేమను సంపూర్ణంగా నమ్ముదాం. దేవాది దేవుని కృపను సంపూర్ణంగా విశ్వసిస్తాం. దేవుడు మనకు సహాయము చేయునుగాక. ప్రార్థిస్తాం. పరిశుద్ధుడు అయిన తండ్రి, మహోన్నతుడు అయిన దేవ, ఎంతమంది ప్రభాని బిడ్డలు ఆయా రకాలైనటువంటి భారములు, వేదనలు, సమస్యలు, కుతంత్రముల గుండా తండ్రి ప్రభ, మనుషుల వలన కుతంత్రాలు, మనుషులు కలిగించే కష్ట నష్టాలు తండ్రి బ్రతికే భారంగా మారుతున్నటువంటి ప్రతి ఒక్కరి జీవితం పైన నీ వాత్సల్యత, నీ కృప, కనికరం మీరు చూపండి. పరిశుద్ధాత్మదేవ, మీకే